পদ্ম ফুলর খুশিতে এখন কাঁঠাল কিনা আনছি, দেখি এই কাঁঠালটা কিতা করবো। আজকে তো গুড লাক, কারণ পদ্ম ফুলর ইয়েও পাইলাম, মানে পদ্ম ফুলর বিচিয়ে চারা দিছে। তো এখন কাঁঠাল যাইয়া কাঁঠাল কিনা লই আইলাম, দেখি এখন কাঁঠালটা কিলা। তো বেটায় কইরো, দোকানর বেটায় কইরো কিতা ইগু গাছ পাকনা। বেটায় তো বুঝলো কিলা গাছ পাকনা, ইখান তো বুঝলাম না। এনিওয়ে, তো ওগু আনছি, পাক্কা বড় কাঁঠাল, 8 কেজি বা 9 কেজির লাখান। খাইয়া দেখিলাই, দেখতে তো মনে অর বালা, আজা কাঁঠাল লাখান আর কি, বেশি নরম নায়। মাশাআল্লাহ, মজা আছে। তো আজ বহুত দিন বাদে শুটকি শিরা রানতাম চাইরাম। এখন দেখো আমার পদ্মর অবস্থা, ও উইন্ডোর মাঝে রাখছি। একটা দেখি খুলিয়া গেছে বিচি থাকি খুলিয়া, উপরে বাসের। তিনটা বিচি বাসের উপরে। ও অবস্থা আর কি এখন। ও অইলো পদ্মর সিচুয়েশন এখন, উইন্ডোর মাঝে রাখছি। মানে কাঁঠাল দেখিলাও। ওগুলো আবার বাদে ও পয়লা কাঁঠাল খাইলাম নি না, দ্বিতীয়টা ওলা। আর নাটক চলে। তো এখন আর বেশি ভিডিও লম্বা করতাম না, রান্দা বাড়া করা লাগবো। আপনারা ওলা পদ্ম গাছ লাগাউক্কা, পদ্ম ফুলর ঘ্রাণ খুব সুন্দর আর কি। তো আমি স্ক্রিনশট দিয়া দিমুনে, তা আপনারা বুঝবা পদ্ম ফুল কোনটা। তার ইংলিশে কয় লোটাস। আমি ইউকের মাঝে থাকি আর ইউকেত ও লোটাস লাগাইরাম আর কি। যখন আমি বাবুল উঠে, বাবুল, কারণ মানে পদ্ম বিচি বিজ্জা বাবুল উঠে পানিতে। তো আমার ও দেখো ইনডোর গার্ডেনিং চলে। তো গাছ দিয়া করছি নেট কাটিং আর কি। তো মানুষ বাইরা থাকি আমার ঘরর ভিতরটা দেখতো না পারে। ও ব্যাগ ওগু দিলাইলে আর বারা থাকি মানষে দেখতো না, মানে আলো আইব। তো কাঁঠাল মাশাল্লাহ বালা। যত মানে আরো নিচেদি গেলে কুশ আরো বড় বুঝে। আর মিঠা আছে মাশাল্লাহ। বেটায় যেটা কইছে ওটা ঠিক, মানে গাছ পাকনাও। মানষে কয় মিঠা খাইতায় পারতায় নায়, অতা হতা। আসলে ইখান ঠিক নায়, সবতাউ খাইতা পারবা। কথা অইলো ন্যাচারাল আপনে ওষুধ যেটা ইটা খাইলে, যেমন কালি জিরা ভিজাইয়া যদি পানি খাইলাইন, তারপর লেবু চিপিয়া লেবু খাইলাইন, তা মিঠার অ্যাকশনটা কিছু কমি যায়। আর খালি পেটেও খাইতা না, ভাত উত খাইয়া আধা ঘন্টা টন্টা বা 10-15 মিনিট বাদে আপনে খাইতা আর কি মিঠা। তে ডাইরেক্ট পেটর মাঝে মিঠাটা লাগলো না। আর মিঠা ক্ষতির কারণ অইলো যে খারাপ যে ফুক, ও ফুকে মিঠা বালা পায়। আবার মিঠার দরকার আছে ব্রেইনর লাগি, শরীর লাগিও দরকার আছে, এনার্জি পায়। যাই হোক, যেখান কইতাম আছলাম, দরকার ভাত খাওয়ার কিছু সময় পরে আপনে মিঠা জাতীয় যে কোনো জিনিস খাইতা পারবা, ফ্রুটর বিশেষ করি। এর বাদে আবার দরকার অইলে কিছু তিতা জুস খাইলাইলা, যেমন কালি জিরা ভিজাইয়া, তারপরে লেবুর রস পানির মাঝে দিয়া, এটা মানে ন্যাচারাল ওষুধ মনে কইরা খাইলাইতা, যারার মিঠার প্রবলেম আছে। আমার মিঠার প্রবলেম নাই, তবুও যখন আমি মিঠা খাইয়া ভালা লাগে না বেশি, তখন আমি তা খাইলাই, লেবু বা আবার থোড়া ভাত খাইলাইলা। ডাক্তারে খালি কয়, "খাইও না, খাইও না।" ডাক্তার যদি অতটা বুঝতো, ডাক্তার অকল মরি যায় কেনে? তারা তো 60-70 অইলে মরি যায় হার্ট অ্যাটাক করিয়া। আমার নিজর মাঝে দেখছি ডাক্তার অকল আরো বেশি বেমার পড়ইন। সো আপনে নিজে নিজে ডাক্তার অউক্কা, নিজে নিজেরে ফিল করউক্কা, বুঝউক্কা। মনে অউক্কা দুরুই গাছ। 11 স্কয়ার মিটারর মাঝে কিলা থাকবায়? পুঁই শাক। তো এখন আপাতত রাখি দি, আল্লাহ আবার আমার সাবস্ক্রাইব করইন যেন, লাইক দেইন যেন, আর bell button on কইরা থইন যেন, তে আমার নেক্সট ভিডিও দেখতা পারবা ইজিলি, আপনারার কাছে যাইবো কি ডাইরেক্ট। আমার লোটাস গাছো কিতা অইলো আপডেট আপনারা দেখতা পারবা। অউ দুইটা ভিডিও করলাম আজকে, ইনশাল্লাহ আপলোড করি দিমুনে। একটা আপলোড করাত লাগছি, তো ফোন গরম অই যায় আপলোড অওয়ার আগে, ফোন বন্ধ করা লাগে, তাপ বেড়াছেড়া আর কি। হে ভালা থাকউক্কা, আল্লাহ হাফেজ, বাই বাই। আমিও আমার কাঁঠাল খাইলাই।